검단오류역 층간소음 민사소송 절차. 층간소음 문제로 민사소송을 진행할 때는 몇 가지 중요한 절차를 거쳐야 합니다. 먼저 민사소송을 제기하려면 소송을 진행할 법원을 선정하고 소송의 기초가 될 사건을 잘 정리해야 합니다. 이는 소음으로 인한 피해의 정도를 입증할 수 있는 증거를 수집하는 것부터 시작됩니다. 소음의 발생 시간, 강도, 피해 내용 등을 기록하는 것이 중요합니다. 이후 피해자 측은 소송을 제기하기 위해 소장을 작성해야 하며 법원에 제출하기 전에 소송 대상인 상대방에게 소송 의사를 전달하는 것이 일반적입니다. 소송 절차에 따라 법원에서 증거를 검토하고 심리 후 판결이 내려집니다. 소송 과정에서 중요한 것은 피해를 입증하는 것과 함께 합리적인 해결책을 모색하는 것입니다. 민사소송은 시간이 오래 걸릴 수 있으므로 소송을 진행하는 동안 전문적인 법률 상담을 받는 것이 좋습니다. 법률 전문가와 함께 소송 준비를 철저히 하고 모든 과정에서 신중하게 대응하는 것이 중요합니다.